สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มาช้าดีกว่าบ่มาเนาะพี่น้อง บ่ายๆ ล่ะ เจ๊ตามาคือเก่า คลิปนี้ห้าเซียนดังค่ะ คลิปนี้ห้าเซียนดังค่ะ มาดามคำนวณ อ.ปอยเปต บ่าวไทบ้าน ลุงทรง ดาดาพารวย ห้าเซียนดังค่ะ ในคลิปนี้ ของมื้อวันที่ 16 เป็นมื้อแลง 2 ทุ่มครึ่ง ประวัติของมาดามคำนวณค่ะ 375 มื้อคืนนี้ 93 ของมาดามคำนวณหลุดไปเนาะพี่น้อง ดารามาดาม มาดามคำนวณ คนสวยรวยน้ำใจ คนสวยรวยน้ำใจ มาดามคำนวณวันที่ 16 แนวทางใหม่ค่ะพี่น้อง ไผยังบ่ทันได้บ่ทันตาม มาต่อมื้อแลงพิจารณาแนวทางใหม่ของเพิ่นเนาะ มาดามคำนวณ มาดามคำนวณค่ะ มาดามคำนวณให้มาเด่น 4 กับ 6 ค่ะ 4 กับ 6 สองตัวสี่หาง 40 41 60 61 เบิ้ลค่ะ 44 66 สามตัวค่ะ 460 461 446 เด่นค่ะ 4 กับ 6 ท่อกัน มาดามวงกลมให้ถึงสองตัวเด้อค่ะ เลขเด่นเพิ่น 40 กับ 60 ค่ะ สองตัวสองหาง สามตัวหนึ่งหางค่ะ เพิ่นเน้นให้ 460 มาดามคำนวณ คนสวยรวยน้ำใจ แคปหน้าจอค่ะ เอฟซีมาดามคำนวณเพิ่นกะเอฟซีล้นหลามแล้วค่ะ หลาย พี่น้องป้องปายติดตามเพิ่นหลายค่ะ ไผจะตามต่อแคปหน้าจอค่ะ เอฟซีทางช่องของเจ๊ตาเนาะ ที่เข้ามาเห็น เอฟซีใหม่ที่เพิ่งเข้ามาเนาะพี่น้อง ที่เพิ่งเข้ามา เข้ามาติดตาม หรือบ่ทันกด หรือบ่ทันติดตามเนาะพี่น้อง เพิ่งมาเห็นเป็นครั้งแรก ก็ถ้าชอบแนวทางเดียวกัน ชอบก็จัดเนาะค่ะ ขัดก็ผ่าน ติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ มาดามคำนวณ อยู่นำกันมาโดนเนาะค่ะ เป็นเพื่อนกัน กราบขอบบุญขอบคุณหลายๆ ค่ะ สำหรับแนวทางเนาะ มาดามคำนวณ มาต่อด้วย อ.ปอยเปต อ.ปอยเปตกะมาตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว เอา บางยายเจ๊ตาให้เบิ่งอันประวัติมาดามคำนวณบ่พี่น้อง มีแต่เว้า หลุดไปสองงวดเด้อค่ะ สองตัวของ อ.ปอยเปต มางวดหนึ่ง ของมาดามคำนวณ บ่แม่นลืมประวัติเพิ่นบ่พี่น้อง เจ๊ตา อ้าว ผ่านแล้วก็ขอโทษขออภัยหลายๆ ค่ะ ขออภัยมาดามคำนวณเด้อ แล้วก็เอฟซีเพิ่นเข้ามา ลืมอีกแล้วบ่เจ๊ตาเจ้าว่าติ พี่น้องมาเบิ่งแนวทางของ อ.ปอยเปต หางเดียวตัวเดียวข้อหม้อ เด่น 5 53 หางเดียว ป๊าด อ.ปอยเปต อ.ปอยเปต ลาวพัฒนา เด่น 5 ตัวเดียว 53 หางเดียวค่ะพี่น้อง ไปกลับก็สองหาง 53 35 เอา มื้อแลง 2 ทุ่มครึ่ง ไผจะตาม อ.ปอยเปต ลองเบิ่ง น้อยๆ แคนๆ เน้นๆ เจาะๆ เพิ่นว่า เพิ่นว่าเอาเน้นๆ หน่อยๆ นี่ล่ะเจ๊ตา ว่าซั่น แคปหน้าจอเด้อค่ะ 53 35 ของ อ.ปอยเปต มื้อแลง เอามาพิจารณาใหม่ กับลาวพัฒนาของเพิ่นเนาะ อ.ปอยเปต แคปหน้าจอค่ะ 53 ตัวเดียว จัดไป กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ มาตามต่อด้วยลุงทรงค่ะ ลุงทรง ตามด้วยของลุงทรงค่ะ ลุงทรงเพิ่นก็เข้าอยู่ค่ะ สองตัวมาหนึ่งตัว สองตัวมาหนึ่งตัวค่ะ 375 สามตัวบน ล่าง 93 สามบนสามล่างเด้อค่ะ วิ่งรูดเพิ่น ทั้งบนทั้งล่างเนาะ ของเพิ่น ของลุงทรงเพิ่นให้มา เบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ งวดวันที่ 14 หลุดไป เอามาต่อใหม่มื้อแลงวันที่ 16 16 เนาะค่ะ วันที่ 16 ของ อ.ปอย ของ อ.ปอยเปต ว่าซั่น มึง ผ่านไปแล้ว อ.ปอยเปต ตามด้วยลุงทรง ลุงทรงค่ะ เด่น 7 กับ 4 บนล่าง สองตัวหกหางค่ะ 07 74 57 54 27 24 ค่ะ กัน 77 กับ 04 สามตัวสองหางค่ะ 407 174 ค่ะ เด่นเพิ่น 7 กับ 4 ท่อกันค่ะ ทั้งบนทั้งล่างเด้อค่ะ ของลุงทรง สองตัวเพิ่นเน้นสี่หางค่ะ 07 57 74 54 ค่ะ สามตัวเน้นทั้งสองหาง 407 174 ค่ะ ของลุงทรง FC ลุงทรงแคปหน้าจอค่ะ เตรียมแคปหน้าจอ FC เพิ่น ของลุงทรงแคปหน้าจอค่ะ แคปไว้ลุ้นมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาเนาะค่ะ แคปหน้าจอของลุงทรง แล้วไปต่อ กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงของบ่าวไทบ้าน ของบ่าวไทบ้านเพิ่นให้มาบ่ทัน มื้อวานเจ๊ตาบ่ได้ลงของเพิ่น พี่น้องบ่มีประวัติเนาะ เพิ่นให้มารุ่นเจ๊ตาไปธุระแล้วมื้อวาน เจ๊ตามีอัดคลิปของสี่เซียนดัง คลิปนี้จะมีห้าเซียนดังเนาะ บ่าวไทบ้านมาบ่ทันหมู่ ก็เลยบ่มีประวัติ บ่เป็นหยังเนาะค่ะ ผ่านแล้วก็ผ่านไปเนาะ เก่าผ่านไปใหม่มาแล้วค่ะ กราบขอบบุญขอบคุณบ่าวไทบ้านค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มื้อนี้เฮามาตามต่อกับบ่าวไทบ้าน FC ละ บ่าวไทบ้านลาวพัฒนาเด่นเพิ่นให้มาค่ะ 1 กับ 2 สองตัวหกหางค่ะ 18 28 19 29 10 20 กันเพิ่นค่ะ สามหาง 30 39 38 เลขเด่นเพิ่นห้าตัวเด้อค่ะ 6 7 8 9 0 6 7 8 9 0 ค่ะ เลขเด่นของบ่าวไทบ้านค่ะพี่น้อง เด่นเพิ่น 1 กับ 2 เพิ่นเน้นสองหางเด้อค่ะ สองตัว 18 กับ 28 ค่ะ 18 กับ 28 เพิ่นมีเลขกัน แคปหน้าจอค่ะ ไผจะไปต่อกับบ่าวไทบ้าน แคปหน้าจอไว้แล้วได้ไปต่อเนาะ กราบขอบคุณขอบคุณหลายๆ ค่ะ บ่าวไทบ้านขาดบ่ได้ก็คือ FC พร้อมค่ะ FC ผู้เพิ่นเข้ามาเป็นกำลังแรงใจให้เจ๊ตา มากดไลค์กดแชร์ มาคอมเมนต์เนาะพี่น้อง มาคอมเมนต์ เพิ่นก็คอมเมนต์มาดีๆ ดอกให้กำลังใจ ติเพื่อก่อ เพิ่นก็แนะนำมาพร้อมเนาะ เจ๊ตาก็จะแจ้งให้ทราบคือกันเนาะพี่น้องว่า คันที่เจ๊ตาลงซ้าแม่นบ่ ลงซ้าอาจจะเป็นบางมื้อก็ลงแต่เช้าเนาะพี่น้อง ถ้าเจ๊ตาติดธุระแล้วก็มาสายๆ เนาะ อาจจะเป็นก่อนเที่ยงหรือว่าไปหาบ่ายค่ะ บ่าย 1 บ่าย 2 บ่าย 3 เจ๊ตาก็จะพยายามลงคือเก่า ลาวพัฒนาเนาะพี่น้อง บอกให้ฮู้ไว้ ให้ฮู้ไว้เนาะ ยามเพิ่นว่า เจ๊ตาบ่ลงลาวบ่ เจ๊ตาบ่เห็นบ่ กราบขอโทษขออภัยหลายๆ ค่ะ มาซ้ามาสาย ลงซ้าเนาะพี่น้องว่าบ่ น้อมรับทุกคำติชมค่ะ เอาที่เวลาของเจ๊ตาเนาะพี่น้องเนาะ คันมื้อใดบ่ติดธุระหนักกะแต่เช้า แล้วก็จะพยายามลง แม่นบ่ายๆ สายๆ เจ๊ตาก็จะลงเนาะ ลงคือเก่าค่ะ ดาดาพารวยค่ะ เห็นอยู่นี่ ดาดาพารวย 375 ของเพิ่นเข้าไป 5 อยู่เด้อค่ะ 93 ล่าง ดาดาพารวย คนสวยในช่อง หลุดยากค่ะ ดาดาพารวย สองงวด แนวทางของเพิ่น สองตัวมาหนึ่งตัวนี่มาทุกงวดค่ะ ดาดาพารวย สองตัวมาหนึ่งตัว ตัวเด่นของเพิ่นนี่ คนสวยในช่อง หลุดยากเด้อ FC FC ของดาดาพารวยมาค่ะ ตามต่อมื้อแลง วันที่ 16 ตามต่อเนาะ เด่นค่ะ เพิ่นให้มา 3 กับ 4 สองตัวค่ะ สองหางคือเก่าหลัก 34 34 43 78 87 สามตัว 734 734 8234 ค่ะ เด่นกะท่อกันเน้น 3 กับ 4 เด่นเท่ากันค่ะ เน้น 34 กับ 78 ค่ะ สามตัวกะหางเดียวเนาะ 734 สี่ตัวค่ะ 8234 ของ ดาดาพารวยคนสวยในช่องค่ะ แคปหน้าจอค่ะ ตามต่อกับดาดาพารวยวันที่ 16 มื้อแลงนี่ 2 ทุ่มครึ่งเนาะค่ะ ตามต่อกับเพิ่นมื้อแลง พิจารณาเอา กับขอบคุณขอบคุณดาดาพารวยคนสวยในช่องหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ